아빠 말썽쟁이면 안 돼. 아니야. 아빠 욕심쟁이야. 아빠 욕심쟁이도 아니야. 아빠 말썽쟁이 욕심쟁이야. 선우는? 난 욕심쟁이 아니고 말썽쟁이 아니야. 그럼 선우는 뭐야? 난 곽다는 선우야. 응? 어딨어? 얘를 좋아하더라고요. 아빠가 자신이 없어가지고. 어이? 근데 진짜 웃긴다 둘이 그대로 있으면 안 돼? 아니 둘이 다친데도 똑같아가지고 아 아빠랑? 너무 웃겨. 마틴, 데크하우스 어땠어요? 뭐라고요? 데크하우스 어땠어요? 아 데크하우스 지금 이틀째 와서 커피 마시는데 뷰 맛집입니다. 다들 한 번씩 꼭 오셔서 코코넛 스윗 밀크 커피 그거 꼭 드셨으면 좋겠고 소다 맥주도 아주 맛있어요. 쌉니다. 5만동? 2,500원 정도. 예스. 조개죽 사러 왔어요. 마틴, 여긴 어디죠? 저희 지금 여기 되게 맛있다는 조개죽집에 테이크아웃 하러 왔고요. 이름은 꼬끼오. 호지요. 꼬지오야? 꼬끼오가 아니라? 도대체 많이 없다고? 조개죽? 하나만 더 까면 되는데 뭔 소리야? 그릇 더 있어. 정민아 그릇 좀 물로 헹궈서 아니 근데 두개 남았어, 두 양이 개. 많을까 봐 그런 거. 드셔보세요. 여섯 개만 있으면 돼. 맛이 어떤가? 우리도 안 먹어봐서. 풍성한 냄새가 나. 어때요? 어때요, 아버님? 짭짤하고 맛있네. 뭐 하나 그런 거좀 적당히 따라서 해라고. 아니 뭐 내가 간단한 우리 가족이 이렇게만 해주면 또 갈 수 있어. 다음 해외에 갈 수 있어. 내가 갈게. 난안 갈 거지만. 그러면 아빠 빼고 가면 더 편하지. 근데 나 커피 왜 재미가 없어? 갈게, 야, 임마. 야, 너 갈게, 임마. 박성희. 땡큐. 옷 안 챙겨가지고. 야, 이모는 다 챙겼다. 땡큐. 뭐 하는 거야, 성훈아? 그래. 마틴 뭐 하는 거야? 뭐 하는 거야? 오케이. 나 선우 마사지 잘 받을 수 있어요? 선우 아빠 봐봐. 마사지 잘 받을 수 있어요? 할머니 할아버지랑 같이 받아요. 얘들아 마사지 좋겠다, 그치? 네. 박유미 씨 네? 무슨 마사지 받죠? 아로마 마사지 했습니다. 마틴 무슨 마사지 받아요? 아스턴. 내 모자? 잘 드셔. 오늘 마사지는 어떻나요? 오늘 마사지 여기가 저는 개인적으로 더 좋았고 이걸 안 해주셔서 조금 아쉽긴 했는데 그래도 핫스톤 마사지 강추드립니다. 드시고 계세요. 네. 아 오늘 마사지 어땠나요? 오늘 마사지 한 곳이 지난번보다 어제보다 더 나았습니다. 나았습니다. 어. 그리고 확실히 좀 더 전문적인 느낌이 있었어요. 드라이하게 아우
목이랑 이런 데 꺾어주는데 오. 확실히 손대 그 맛이 달랐어. 오. 너무 내일도 먹고 싶어. 너무 좋아. 진짜 완전 사바사한 거에 어. 나는 안방이 더 역대급이었어. 왔어? 그러니까 진짜? 이게 사람마다 다른 거야 이게. 이거를 해주시는 분마다 스킬이 다르기 때문에 휘도를 거기가 좋은데 스킬은 여기가 난 오히려 근데 오늘 세게 하면 아플 것 같아서 좀 살살 해주기 바랬는데 이 사람이 약해. 그러니까 밸런스가 맞았어요. 그래서 아무튼 좋았다. 네, 너무 좋았어. 만족했습니다. 네네. 맛있게 먹었나요? 네, 너무 맛있습니다. 마틴 어땠나요? 굉장히 맛있고 제가 좀 당부드리고 싶은 말씀이 있는데요. 반미를 드실 때는 꼭 그 잇몸 상태를 잘 체크하시고 드시는 걸 추천드려요. 왜죠? 이게 너무 많이 까져가지고 지금도 살짝 피맛이 살짝 나. 피맛이 날 정도. 네. 조심해서 드세요. 오케이. 뭔가 오해가 있었던 것 같아. 진짜 나 상상도 못했는데. 어. 이게 무슨 일이죠? 진짜 충격적이에요. 잠깐만, 나 이거 어떻게 좀만 기다려봐. 그러면 이렇게 시작. 지금 이게 무슨 시작? 이렇게 시작하죠. 여기서. 아 다시. 여러분 여기 이제 저희 두 번째 숙소 도착했습니다. 여기 수영장 보시면 굉장히 네이티브하죠. 좀 관리가 안 돼. 보시면 공사 중인 숙소에 도착을 했습니다. 지금 인구가 지금 일을 하고 있어가지고 먼지가 가득하고 이게 지금 사람 무슨 가까이 일인가 있나요? 싶어요. 네, 네. 아니요, 이거 제가 지금 얘기하고 이거 선생님 누가 건데 지금 누나가 많이 참아주고 있는 거야. 너 그냥 얌전히 있어. 이게 무슨 난리야? 집주인 못 꺼내. 전화를 불러줬어? 여기 괜찮으면 들어와서 앉아서 기다리래. 원래 빈방인가? 걔가 쓰던 방은 그러지 않을 텐데. 약간 오랫동안 안 쓰다가 그거지. 이마부 이것 봐요. 잘해. 우리 바다 가자. 바다 되게 좋은데 저기 미케비치라고 좋은 데 있거든. 뭐 깔아? 아 여기 그 바다가 여기다가. 예. 아니요 여기 안에다가. 들어올 때 한번 닦게. 계획은 밥을 누구야 이거? 엄마 조심해 뒤에 삼촌. 뭐라고? 내 갈비 좀 뭐? 진짜 잘해. 엄마가 일로 와. 내가 지켜줄게. 아빠는 우리 정비야 정비. 저 사람은 선생님 마약한 사람. 혼자. 야 이거 물 저도 먹는 게. 물 먹으면 안 돼. 진짜 못한다. 이모부터는 그게 안 나와. 나 자몽도 누웠을 이제. 잠깐만. 있으세요? 엄마 손 좀. 자 방금 야, 물고기 주먹.
모든 서비스를 에어비앤비로 요청하고 지금 하고 있는 거 아니고 거품 나온다. 야 나가. 빨리 나가. 망했다. 만약 세탁 서비스를 요청하려면 어디로 연락을 하나요? 나가. 에라이. 물놀이 끝. 전부 다 에어비앤비. 인사. 안녕하세요. 안녕하세요. 나 우리 나가자. 자, 이게 어떻게 된 일이죠? 엄마 나가서 예약을 했는데 리모델링 중이었어요. 된다고 갔더니 그래서 새로 급하게 잡은 숙소인데 더 좋다 라는 얘기를 하고 있었어요. 진짜 못하죠 저. 정말 거지같네요. 어떤 상황이냐면요. 여기 어떤 통해서 예약을 하고 갔는데 그래서 공사 중인 거예요. 그래서 이게 무슨 일이냐 연락을 했더니 거기서는 아무것도 말하지 못해서 항구가 기질 발휘해가지고 급하게 잡은 숙소인데 여기가 훨씬 좋습니다. 정말 최고예요. 최고. 그래서 숙소는 에어비앤비. 이거 우리 에어. 애들은 뒤에 못 한 2시간짜리 나온 거 아니에요? 우리가 내린 데 여기잖아. 너까지 왔지. 나는 저 밑에서 저 앞에서 못 들어가게. 혜훈이가 이거 뭐 보여줘가지고 들어가게. This is here. 여기 이름이 뭐라 했죠? 오키야. 오키아라는 곳이고 이쯤 되면 좀 궁금하신 분들이 계실 것 같아요. 얘는 뭔데 자꾸 나오냐? 저도 모르겠고요. 자꾸 저를 부르시네요. 일단은 들어가 보겠습니다. 여기 보시면 이렇게 해산물 이렇게 있고요. This is my family. This is my sister, big sister. 가네. 안 했냐고. 아 진짜? 남이니까 뭐라 안 하는 너 거야? 진짜 나빴다. 맞아. 그러면 안 되지. 아니 근데 이번 일을 계기로 다시 잘해주는 거 많이 없어. 진짜 나쁘구나. 와사비. 네. 야, 이거 와사비 장난 이거 와사비. 이거 뭐야? 이거 두 개다. 먹어. 먹고 먹어. 진짜 무거울 텐데. 괜찮아요. 괜찮아요. 집 한국 돌아가면 뭐 주겠죠. 아빠 어머. 아버지 나랑 신발 바꿔 신어요. 그래 한 번만 신어봐. 진짜.
내가 작년에 저기 다리 하루에 가져다가 근데 갑자기 나가려가지고 뭐 얼마나 재밌는지 한번 봅시다. 재미는 없어요. 망고 나왔어. 광고 나왔어요? 왜, 자, 어때요? 한마디 하세요. 한마디 해주세요. 아 날이 참 시원하고요. 아 용대가리에서 뭐가 나올지 기대가 별거 없기만 해봐요. 아, 네. 인터넷 방송 분석. 아, 네네. 서연이 어때요? 그냥 그래요? 뭐 아직 시작도 안 했는데. 구명조끼가 생각보다 더워요. 아, 너무 더워. 그렇구나. 구명조끼 너무 더워요. 아, 아 나 이거 좀 풀고 있어야겠어. 그래. 서연아 너무 좀. 아 서연아 하고 있다. 나온다. 시원하겠다. 마틴 어땠나요? 크루즈 여행 어땠어요? 뭐요? 크루즈 여행 어땠어요? 아 크루즈 너무 좋았고 일단은 이게 되게 신기했던 게 우리밖에 안 먹었어. 모르려. 모든 걸 과일이든 망고 맥주든. 그래서 내가 처음에 갔잖아. 이제 내가 다음에 가니까 예스 망고 이러면서 망고 썰고 있어. 망고맨. 망고를 썰고 있어. 그래서 내가 가가지고 sorry many people. 그래서 more mango please. 오케이. 그러니까 세 개를 썰어. 망고맨. 삿포로도 있어. 아, 좋다. 좀 싸. 비싼데? 아니 싸. 24밖에 안 해. 근데 나한테 비싼 거야. 이거 뭐야? 실버 코드. 오, 좋다. 저기 21이고 이게 23이면 왜 250에 8만 7이고 재산이 맞지 않아? 오케이. 많이 하지 말자. 소주 많이 먹어야 되니까. 종류가 엄청 많아요. 얘들아 과자 사 과자. 엄마 나 하나는 다 먹고 있어요. 열심히 마틴의 사진을 찍어주는 다리가 나와도 되는 거야? 누나입니다. 지금 나오네. 풀샷 한번 따자. 너무 예쁜데? 야, 너무 예쁘다, 여기. 진짜로? 오, 진짜. 대박이야. 오케이 바꾸자. 아니야, 진짜 나 이거